އަދި މި ޝޯ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް ވަރަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑާއެކީގަ ސްޓޫޑިއޯގަ ވަޑައި މި ތިއްބެވި ބޭފުޅުންނަކީ ތިބޭފުޅުންނަށް އިތުރު ތަޢާރަފަކަށް ބޭނުންފުޅު ވަޑައި ނުގަންނަވާނެ ހަމަ ގައިމުވެސް، އާމިނަތު ނަޝީދާ އަބޫބަކުރު. ދެން އެހެން ދެންނެވި ފަހަރެއްގަ އެނގިވަޑައި ނުގެންފާނެ. އެހެންނޫނަސް ނަޝީ ކޭކްސްގެ ނަޝީ ދެންނެވީމަ އަޅުގަނޑު ހިތުން އެންމެހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ދެން މި އިންނެވި ފިރިކަލުން ނާސިރު ތައުފީޤް. މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށްވެސް. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު މިހެން ބައްދަލުވީމަ އިނގޭތޯ ދެން ވަރަށް ގިނަ ސުވާލުތައް ހިތުގަ އުފެދޭ އިނގޭތޯ. އެންމެ ފުރަތަމަ ހަމަ ހިތަށް އަރަނީ މި އަޅުގަނޑުމެން އެންމެ ކުޑައިރުއްސުރެސް ހަމަ މި ކޭކެއް ގަންނަންޏާ ނަޝީ ކޭކްސް އިނގޭތޯ. މިހާރުވެސް ހަމަ އެ ނަޝީ ކޭކްސްގެ އެ ރަހައީ އަޅުގަނޑުމެންނަށް ދެން ހަމަ ދެގޮތެއް ނުވާ ރަހަ އިނގޭތޯ. ދެން ވަރަށް ގިނަ މީހުން ބުނާނެ އަވަސްވެފަ އެންމެ ޔަގީންވެފަ ރަނގަޅުވާނެ، ގަޑިއެއް ނިމޭނެ، އިތުރު މައްސަލައެއް ނޯންނާނެ، ބުނި ގޮތަކަށް ހުންނާނެ. ދެން މިކަހަލަ ވަރަށް ގިނަ ޕޮޒިޓިވް ވާހަކަތައް ހުރޭ. ކޮބާތޯ މި ކޭކު އެޅުން މި ކިހިނެއް ފެށުނު ކަމެއްތޯ؟ ކޭކު އަޅަން ފެއްޓުނީ އަސްލުގަ އަޅުގަނޑުގެ ހަމަ ވަރަށް ޔަންގް އޭޖެއްގަ އިނގޭތޯ. ގާތްގަނޑަކަށް އަޅުގަނޑުގެ އޭޖުން ހަމަ 10 ވަރަކަށް އިން އިޔާސްގަ އަޅުގަނޑަށް ކޭކެއް ފެނުނީ މާލެ އިނގޭތޯ. ދެން ފެނިގެން އެ ކޭކު އަޅުގަނޑަށް ވަރަށް ރީތިވި. ރީތިވެގެން ދެން އަނެއް އެ ކޭކަށް ބަލަހައްޓާގެން މި ހުރިން އަޅުގަނޑު ލައްކަ ގިނައިރު ވަންދެން ހަމަ. ހުރެފަ އަޅުގަނޑު ދެން ނިންމީ ހަމަ މި ދަސްކުރާން ކަމަށް މި ވޯކް އިނގޭތޯ. ދެން އަޅުގަނޑު އަނެއް މޫވް ކުރީ ލަންކާޔަށް. ދެން ގޮސް ލަންކާގަ އަޅުގަނޑު ސްކޫލަށް ދަމުން ދެން ކޭކު މަސައްކަތް ދަސްކުރަން ދިޔައީ. އޭރުގަ އަޅުގަނޑުގެ އޭޖުން 13 ވަރަކަށް އިޔާސް ވާނެ. އެއީ ފެށުމަކީ އަސްލުގަ. ދެން އަނެއް ލަންކާއިން ހަމަ މި އަނެއް މި ބޭސިކް ކޯހެއް ހަދާގެން ދެން އޭގެ ފަހުން ދެން މި ރާއްޖެއަށް އަޅުގަނޑު މޫވް ކުރީ، މި ގާތްގަނޑަކަށް އަޅުގަނޑުގެ އޭޖުން 16 ވަރަކަށް އިޔާސްގަ. ދެން މާލެއަށް އައިސް އެހެން އަނެއް ގާތް ރައްޓެހިންނަށް ވެސް ކޭކު ހަދާދެމުން. ދެން އެހެން ދަމުން ދަމުން ގޮސް މީހަކާ ކައިވެނި ކުރެވި ދެން ގޭގަ އިންނަން ޖެހުނު ހިސާބުން ދެން މި މަސައްކަތް އަސްލުގަ ފެށުނީ އަނެއް ބިޒްނަސް އުސޫލުން އަޅުގަނޑަށް. ދެން އޭރު ގޭގަ އަޅުގަނޑު އަނެއް މި އަނެއް ވޯކް މި ކުރަމުން ގެންދިޔައީ. ދެން އެހެން ދަމުން ގޮސް ދެން މިހާރު ނަޝީ ކޭކްސް އޭރު ތަނުގަ އަޅުގަނޑު ހުޅުވީ ރެސްޓޯރެންޓެއް އޭރުގަ. ކެފޭ. ދެން އެ އަނެއް ގާތްގަނޑަކަށް 5-6 އިޔާސް ވަރު ވަންދެން ހިންގިން އެތަން. ހިންގާފަ ދެން އަނެއް ގޭން ކުރަމުން ދިޔަ މަސައްކަތް އެ ކެފޭ ހުއްޓާލާފަ، އެތަނަށް އަޅުގަނޑު މޫވް ކުރީ ނަޝީ ކޭކްސް. ދެން އޭރު މި ކުރިން ފަށާގެން ހަމަ މިހާރު އެތާނގަ އެހެރީ ނަޝީ ކޭކްސް. ނާސިރު، ކިހިނެއްތޯ ނަޝީއާ ދިމާވީ؟ އަޅުން ނަޝީދާޔާ ދިމާވި ގޮތަކީ އަޅުން އޮފީހުގަ މަސައްކަތް ކުރަން ހުރެފަ ބްރޭކަކަށް މަގުމައްޗަށް ނުކުތް ވަގުތު އަޅުންގެ ރައްޓެއްސަކާ ދިމާވަނީ. އޭނަވެސް ހިނގާފަ އައި. ދިމާވެގެން މި ވާހަކަ ދައްކާލުމުގެ ތެރޭގަ އޭނަ ބުނެފި މި ދަތުރަކު ގޮއްސޭ މި އައީ އިހަކަށް ދުވަހު. ވަރަށް މަޖަލޭ. ދެން އަޅުން ކޮންކޮން ބައެއްތޯ މި އަހާލާފިން ދިޔައީ ދަތުރު. ދެން ނަޝީދާގެ ވާހަކަ ބުނި. ދެން އަޅުން ބުނެފިން އެހެން ހެއްޔޭ ދެން، ނަޝީދާ ހުސް އަރިބައިކޮށްތޯ ހުރީ، ފުރަތަމަވެސް އަހާލި. ދެން އަޅުގަނޑަކަށް އޭ ކުރިޔަކުން ނޭނގެ ނަޝީދާ މި ހުސްކަމެއް. ދެން އަޅުގަނޑު ހުރީ ގާތްގަނޑަކަށް 5 އިޔާސް ވެއްޖެ ފުރަތަމަ މި މެރިޖް ބްރޭކް ވީ ފަހުން. ދެން އަޅުގަނޑު ހަމަ މި ބުނެފިން އޭ، ފޯން ކޮށްލަ ބަލާށޭ، މަ ބޭނުމޭ ވާހަކަ ދައްކާލަން. އިނގޭތޯ؟ ދެން ވާގޮތަކީ އަޅުގަނޑަށް ވެސް ނަޝީދާ އިނގޭ، ނަޝީދާއަށް ވެސް އަޅުގަނޑު އިނގޭ އަނެއްހެން އަޑު އިވެނީ. އަޅުގަނޑުމެންނަކަށް އަނެއްހެން ދިމާވެފަކާއެއް ނެތް މީ ކުރިޔަކުންނެއް. އެހެން ނަމަވެސް އަޅުގަނޑު މަންމަޔަށް ނަޝީދާ ބަލާ ބޮޑު ކުރެއްވި ފާފަލިފް، އެ ފާތުމަތު އިބްރާހިމް ދީ އޯކިޑް މާގެ. ދެން މި ދެ ބޭފުޅުންނަކީ ވަރަށް ގާތް ބެސްޓް ފްރެންޑްސް އިނގޭތޯ. ދެން ކޮންމެއަކަސް އަޅުން ނަޝީދާ ގުޅާފިން، ގުޅާފަ އަޅުން މި ވާހަކަ ދައްކާލާފަ. ދެން ނަޝީދާގެ ފޯން ނަންބަރު ވެސް ނަގާފަ. ދެން އޭގެ ފަހުން އަޅުން އަނެއްކާ ވެސް ގުޅާލާފަ ޑިނަރަކަށް ދާން ހަމަޖެއްސި. ދެން އެގޮތުން ދެން ދެމީހުން ވާހަކަ ދެކެވި. ދެން ދެމީހުންގެ ހިޔާލު ބަދަލުވެ ދެން ނިންމާފިން އިންނަ. އެއީ ވީ ގޮތެއް. މާގިނަ ދުވަހެއް ނުވޭ. މާގިނަ ދުވަހެއް ނުވޭ. ނަޝީ، ދެން މި ކޭކުގަ އަޅުން ހިތަށް އަރަނީ އިނގޭތޯ މި ކޭކު އެޅުމުގަ ދެން ވަރަށް ގިނަ ރާއްޖޭގެ ކޭކު އަޅާ މީހުން. އެހެންނަމަވެސް ނަޝީ އަނެއް ކޭކުގެ ވިޔަފާރިއާ ހަމަޔަށް ގޮސް ދިޔައިރުގަ މި ކުރި މަސައްކަތް ތަފާތުވާ ވަރަށް ގިނަ ސަބަބުތައް އަޅުގަނޑަށް ފާހަގަކުރަން. އެގޮތުން މި ވަރަށް ބުރަކޮށް، ވަރަށް ކާމިޔާބު ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. އަދި މީގަ އިލްމު ހޯއްދެވުމަށްޓަކާ މަސައްކަތް ކުރެއްވި. މި އެގޮތުން ނަޝީގެ މަސައްކަތް ފާހަގަކުރައްވާ ސަރުކާރުން ވަނީ މި ނަޝީއަށް މި ހިތްވަރުދިނުމުގެ ގައުމީ އިނާމުވެސް ދެއްވާފަ، 2002 ވަނަ އަހަރު ނޫންތޯ؟ 997 ވަނަ އަހަރު. 2002 ވަނަ އަހަރު ވަނީ ނަޝީގެ މި ބައިނަލްއަޤްވާމީ މި ޗެލެންޖަކުން ރަން މެޑަލް ހާސިލްކޮށްގެން އަދި ޚާއްޞަ ޝަރަފުވެރި އެވޯޑެއް ދެއްވާފަ. އެހެންވީމަ ވަރަށް އާދަޔާ ޚިލާފު މަސައްކަތެއް ކުރައްވާފަ ހުރިކަން އެބަ އެނގޭ. އަދި އެކަން ސަރުކާރުން ގަބޫލު ކުރައްވާފަ ހުރިކަން. އަޅުގަނޑު ހިތަށް މިހާ ބުރަކޮށް، މިހާ މަތީ ފެންވަރެއްގަ މި މަސައްކަތް މި ކުރިއަށް ގެންދެވުމުގަ ހިތްވަރު ލިބިވަޑައިގަތީ ކިހިނެއްތޯ؟ ކިހިނެއްތޯ އެ މަސައްކަތް އެ ލެވެލްއަށް ގެންދެވީ؟ އާދެ، މި އަސްލުގަ މި ވާގޮތަކީ އަޅުގަނޑަކީ ވެސް ވަރަށް އަނެއް ހާޑްކޮށް ވޯކްކޮށް ހަދާ ހިތްވާ މީހެއް. މިހެން ވަރަށް މި އަނެއް ބޭނުން ނުވާނެ ވަރަށް ހުސްކޮށް މިހެން ހުންނަ. އިނގޭތޯ؟ އެހެން ވެފަ އަނެއްކާ ކޭކު މަސައްކަތަކީ އަޅުގަނޑު ހަމަ ވަރަށް އެކަލަ ވަރަށް ބޭނުން ކަމެއް ހަމަ މިހެން ކުރިއަށް ދާ މަސައްކަތް ކުރަން އަސްލު. ދެން އޭރުގަ މި ދެންނެވި ގޮތަށް ލަންކާއިން އަޅުގަނޑު އެ ހެދި ކޯހުގެ މި އަނެއް ބޭސިކު ދެއްތޯ ހަދާފަ ދެން އަނެއް މި މާލޭގަ އަޅުގަނޑު އަނެއް ކައިވެނިކޮށްގެން ގޭގަ އިންނަ މި ޖެހުނު ހިސާބުން އަޅުގަނޑު އެކަލަ އަނެއް މި ކޭކުގެ މަސައްކަތް ފެށީ. ފަށައިގަނެގެން ކުރިއަށް ގެންދިޔައީ އޭރުގަ ލިބިފައި ހުރި ހަމަ އެ ބޭސިކް މި ކޭކު ކޯސްގެ ބޭނުންކޮށްލައިގެން. ދެން ކުރިއަށް ދިޔައީ ހަމަ މިހެން އެކަލަ ފޮތް އެއްޗިހި ބަލައިގެން ދަސްކޮށް ކުރަމުން ގެންދިޔަ އަޅުގަނޑު. ދެން އެހެން ދަމުން ގޮއްސަ ކޭކު މަސައްކަތް އެއްކަލަ ރަނގަޅަށް ކުރިއަށް ދާން ފެށީމަ ރާއްޖޭގަ. ދެން އަނެއް މި ހިތަށް އެރީ އަނެއް ވެއްޖެ ކޭކު ކޯސް ހިންގަން ފަށަން އަޅުގަނޑު. ދެން އަނެއް އޭރުގަ އެހާ އަނެއް ފައިސާގެ މި ގޮތުން ތަނަވަސް ކަމެއް ނުހުރޭ. ދެން އަނެއް މި ބޭނުންވޭ ރާއްޖޭން ބޭރަށް ގޮސްގެން ވަރަށް ކޯސްތައް ހަދައިގެން މި ދާއިރާއިން ހަމަ ވަރަށް އެކަލަ ކުރިއަށް ދާން. ދެން ނަމަވެސް ލާރިއެއް ނެތް. ދެން އަޅުގަނޑު އަނެއް ކޭކު ކޯސް ހިންގަން ފެށީ. ކޭކު ކޯސް ހިންގާފަ އަޅުގަނޑަށް ލިބޭ ލާރި، ކޭކު ކޯހުން ލިބޭ ލާރިން އަޅުގަނޑު ސޭވް ކޮށްފަ 1 އިޔާ މި ނޫނީ 1.5 އިޔާސް ވަރު ކޮށްލާފަ އެ ލާރިން އަޅުގަނޑު ދަނީ ބޭރަށް. ގޮއްސަ ބޭރުން ކިޔަވަނީ އަނެއްކާވެސް. ކިޔަވައިގެން ރާއްޖެއަށް އައިސްފަ އަނެއްކާވެސް އަޅުގަނޑު ހަމަ ކޭކު ހަދާފަ ކިޔަވައިދީފަ މިގޮތަށް އުޅުނީ ވަރަށް ބުރަކޮށް އިނގޭތޯ. ވަރަށް ގިނަ އަހަރު ހަމަ ގާތްގަނޑަކަށް ހަމަ މޯނިންގަ އަނެއް 8:30، 9ގަ ހަމަ ވޯކް ފަށާ ގޮތަށް ގޮސް ހަމަ ރޭގަނޑުގެ 2 ޖަހާއިރުގަ ވެސް، 3 ޖަހާއިރުގަ ވެސް ހަމަ ވޯކް ކުރާ ރޭރޭ މަދެއް ނުވާނެ. ހަމަ މިގޮތަށް ހަމަ ވަރަށް ބުރަކޮށް ހާޑުކޮށް ހަމަ ވޯކް ކޮށްގެން ހިސާބަށް މިހިރީ އާދެވިފަ. ދެން އަނެއް ބޭނުންވީ އިރާދަކުރެއްވިއްޔާމުން ހަމަ މި ދާއިރާއިން އަޅުގަނޑު ކަލަ އަނެއް ބޭރުގަ ތިބި ކޭކް މާސްޓަރސްގެ ކައިރިން އަޅުގަނޑު ކިޔަވަން ހިތުލީ ހަމަ އެންމެންގެ ކައިރިއަށް ކަހަލަ ގޮތަކަށް ގޮސް އަޅުގަނޑަށް އަނެއް ކިޔެވުމުގެ މި ޗާންސް އަޅުގަނޑަށް ހޯދުނު އަޅުގަނޑުގެ މަސައްކަތުން. އިނގޭތޯ؟ ހަމަ ކޭކު ކޯސްތައް ހިންގާން ދެން ކޯސް ހިންގިން ހަމަ ވަރަށް ޒަމާން ވަންދެން އަޅުގަނޑު ހިންގާފަ ހަމަ އެ ލާރިން އަޅުގަނޑު ހަމަ ސޭވް ކޮށްގެން މި ހިސާބަށް މިހިރީ އާދެވިފަ. ނާސިރު، މި އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ، މި އަންހެން ބޭފުޅެއްގެ މި މަސައްކަތްތެރިކަމާ ހިތްވަރު މި ފާހަގަކުރެވޭ އިރުގަ ދެން ވަރަށް ގިނަ މި ދަތި އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހިފަ އޮންނަނީ އަޅުގަނޑު ކޮންމެ ބޭފުޅެއްގެ މި ވާހަކަ މި އަޑުއަހާ. ނަޝީވެސް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. ކިހިނެއްތޯ މި އެންމެ އަރިހުގަ، ނަޝީގެ އެންމެ އަރިހުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން އެ މަސައްކަތާ ހިތްވަރާ، ކުރިމަތިވާ މި އުނދަގޫ ހާލަތްތަކުގަ އެކަންކަމާ ކުރިމަތިލެއްވުމާ މި ސިފަތައް ނަޝީގެ މި ހިތްވަރު ކިހިނެއްތޯ ފާހަގަކުރެއްވީ؟ ނަޝީދާއަކީ ވަރަށް ހިތްވަރުގަދަ އަންހެނެއް، މަސައްކަތް ކުރުމުގަވެސް. ދެން އޭގަ ވާގޮތަކީ އަޅުގަނޑުގެ ފުލް ސަޕޯޓް އިންނާނެ ނަޝީދާއަށް. އެހެންވީމަ ނަޝީދާއަށް ވަރަށް އުނދަގޫ ނުވާނެ ކަންކަން. ދެން ކޭކުގެ ދާއިރާގަ މިހާރު އަސްލުގަ އަޅުގަނޑު އެކަލަ އަނެއް ދެން މިހާރު މި އަނެއް 40 އިޔާސް މި ވީ އިނގޭތޯ. ދެން މިހާރު އަޅުގަނޑު ޓާގެޓް ކުރަމުން މި ގެންދަނީ މިހާރު އަޅުގަނޑުގެ މަސައްކަތް ރާއްޖޭން ބޭރަށް ތައާރަފް ކުރުމުގެ މަސައްކަތް. ދެން އެއީ ރާއްޖޭން ބޭރުގަ ތިބި މަޝްހޫރު ކޭކް ޑެކަރޭޓަރުންނާ އަނެއް މި މެގަޒިންތަކުން މިހާރު އަޅުގަނޑުގެ ވޯކް ބަލައިގަތުން. ދެން މި ބުރަ މަސައްކަތާ އެކީގަ ދެކަނބަލުން މި ކައިވެނީގެ މަތީ ހަމަ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. 18 ވަރަކަށް އަހަރު ވެއްޖެ ދެއްތޯ ކައިވެނި؟ 19 އަހަރު ދޯ؟ 19 އިޔާސް. 19 އިޔާސް ދެއްތޯ؟ އަޅުގަނޑު މި ދިގު މުއްދަތުގަ ދެން އަޅުގަނޑަށް ދެން މިހާރު ދެން މި ސޯޝަލް މީޑިއާ ވެސް ފެނޭ ދެބޭފުޅުން ވަރަށް ބޮޑަށް އިނގޭތޯ، ޓިކްޓޮކުން ވެސް. އަޅުގަނޑު އިނގޭތޯ ވަރަށް ހިތްގައިމު ލަވައެއް ވެސް ދެކަނބަލުން ހަމަ ވިދާޅުވެފަ. ލަވަ ވިދާޅުވުމަކީ މި ހަމަ ކުރައްވާ ކަމެއްތޯ ކުރިން ވެސް؟ ކިހިނެއް؟ އެހެނެއް ނޫން އިނގޭތޯ. ދެން އެހެން މި ގޭގަ މިހެން ދޭތެރެކުން ކަރޯކޭ ޖައްސާލާ ހަދަން އެހެން ދެން. ދެން ވަރަށް ގިނަ ދުވަސް ވަންދެން ނުކިޔާ ތިބެ ތިބެފަ ދޯ ހަމަ. ދެން މި ހިތަށް އެރީ ވެއްޖެ ލަވައެއް ރެކޯޑް ކޮށްލަން ހަމަ. މި ހިތަށް އަރައިގެން ދެމީހުން ގޮސް ސޮބާ ސްޓޫޑިއޯ ގޮސް ތަނުގަ ތިބެގެން ހަމަ ދޯ މި ލިޔުއްވާލާފަ ލާފަ ރެކޯޑް ކޮށްލަން އައީ. ވަރަށް ހިތްގައިމޭ އިނގޭތޯ. ވިދާޅުވެދާނެތޯ މި ތަންކޮޅެއް ނަމަ؟ ފެންނަ ހިނދު ކޮންމެ ތާކުން ދެން ބަލާ ހިތްވަނީއޭ. އޯ ކަލާޔަށް އެދޭތީ ތާނަމޭ ލޯބިވާއޭ. ވަރަށް ހިތްގައިމޭ. އަޅުގަނޑު ނަޝީދާޔާ ވާހަކަޔަކީ ދެން ގުޅުނު ފަހުން ދެން މިހެން ނަޝީދާއެކު ކަރޯކޭ މިހެން ޖައްސާލަނީ. ދެން ނަޝީދާ ދޭތެރެއަކުން މި އިންޑިއަން ވޮއިސް ޓްރޭނިން ތަންތަނަށް ގޮސް އެހެން އުޅޭނެ އިނގޭތޯ. ޓައިމް ޕާސް ކޮށްލަން ދަން ކަންތަކަށް ވެސް ދަން. ބޮޑަށް އެއްކަލަ ވީގޮތެއް ކޯވިޑް ތެރޭގަ. މި ކޯވިޑް ތެރޭގަ ދެން ގޭގަ ތިބެން ޖެހުނީމަ ދެން އަޅުގަނޑު މި ބައެއް ފަހަރު ހުންނާނެ އެކަ ސިމިއުލް ކިޔާ ސޮފްޓްވެއާއެއް އިންނާނެ. ދެން ފޯނުން ބައެއް އިންޑިއާ ކުދިންނާ އެއްކޮށް ވެސް ހުންނާނެ ލަވަ ކިޔާލާ. އިނގޭތޯ؟ އެ ދެން އޭރުގަ ދޯ؟ އޭރުގަ. ދެން މިއަދު އެ ކުދިންނަކީ އިންޑިއާގެ ޕްރޮފެޝަނަލް ލަވަކިޔުންތެރިންނަށް ވެފަ ތިބީ. އިނގޭތޯ؟ ދެން އޮވޭ އަޅުގަނޑާ ގުޅުން ވެސް. އެ ރަނގަޅު. ކިހިނެއްތޯ މިހާރު މި ނަޝީ ހުސްކޮށް ހުންނެވިކަން އެނގިގެން ނާސިހު ހަމަ ގުޅުއްވާ މި ހުށަހެޅުއްވި ވާހަކަ ވިދާޅުވެއްޖެ، ލޯބި ހުށަހެޅުއްވާ. ކިހިނެއްތޯ މި ހުށަހެޅުއްވީމަ ކިހިނެއްތޯ ފުރަތަމަ ކޮބާތޯ ޖަވާބު؟ ހަމަ ކެއުމަކަށް ދިޔައީ ދޯ. ގޮސް އަނެއް މި ނާސިހުގެ މި ރައްޓެހި މީހާޔާ އަޅުގަނޑާ ނާސިހާ ތިން މީހުން ދިޔައީ. ދެން ކެއުމަކަށް ގޮސް ދެން ވާހަކަ ދައްކާފަ ދެން ނާސިހުގެ ވެސް ދޯ ދެން ނޭނގެ ދެން ވަރަށް އަވަހަށް ކައިވެންޏަށް ހިސާބަށް ހިނގައްޖެ. ހަމަ ވަރަށް ގުޅޭ. ފްރީކުއެންސީ ދިމާވި. ވަރަށް. ކިހިނެއްތޯ މި ކައިވެނީގެ މި އަހަރީ ދުވަސް ފާހަގަކުރުމަށް މިކަހަލަ ކަންކަން ބާއްވަންތޯ؟ އާދެ، ބާއްވަ. ކިހިނެއްތޯ އާންމު ގޮތެއްގަ ކިހިނެއް ފާހަގަ؟ ޕާޓީ ހަދާލަން. ކޭކް ފެޅުން އޮންނާނެ. ކޭކް ފަޅާލާފަ. އިންވިޓޭޝަން އޮންނާނެ. ދެން އެ ބައިތައް ހަމަ ފުރަތަމަ ދުވަހެކޭ އެއްގޮތަށް ހަމަ މިހާރުވެސް ދާނެ. ކުރިއަށް ދޭ ހަމަ ބަރާބަރަށް. ދެން ތަނެއް އިނގޭތޯ، ދެން ކައިވެނީގެ އާކޮޅުގަ ވަރަށް ގިނަ މީހުން ދެން އެހެން އުޅޭ އިނގޭތޯ. އެހެންނަމަވެސް މި ދުވަސްވާ ވަރަކަށް މި ދެން އެބައި މި މާބޮޑު ކަމަކަށް ނުވޭ. ދެން ދެން އޭރު އެންމެ ފުރަތަމަ އަލަތު ކޮޅުގައި އޮންނަ ލޯތްބާ މި އެކަކު އަނެކަކަށް އަޅާލުމާ، އެކަކު އަނެކަކުގެ ކަންކަމަށް ސަމާލުކަން ދިނުމާ، އެކަންކަން މަޑުމަޑުން ގޮސް ދެން ދުވަސްވީމަ އެއީ ދެން މާބޮޑު ކަމަކަށް ނުވެ މި އޮންނަނީ. ކިހިނެއްތޯ ދެކަނބަލުން މި މިހާތަނަށް އައިރުވެސް ހަމަ އެ ގުޅުން އެގޮތަށް ދެމިއޮތުމުގެ އެ ކައިވެނީގެ ކާމިޔާބީގެ ސިއްރެއް ކޮބާތޯ؟ ދެން އޭގަ ވާގޮތަކީ ބޮޑަށް އަޅުގަނޑުގެ މިޒާޖުގަ ހުންނަ ގޮތުން މި އަޅުގަނޑަކީ ލިސްނަރެއް، އަޑުއަހާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ އިންޓްރެސްޓާ އެއްކޮށް އަޑުއެހުން އެއީ ކޮންމެ ރައްޓެއްސަކަށް ވިޔަސް، އަނބިމީހާ ވިޔަސް، އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އިގްނޯ ކޮށްލާފަ ދެން މި އެހެން ދިޔައީމަ ދެން އަނެކަކަށް ވެސް ފީލް ވާނެ މީނަ ތިމަންނަގެ ވާހަކަޔަށް އިންޓްރެސްޓެއް ނެތޭ. ދެން އަޅުގަނޑުގެ މިޒާޖެއް ނޫން އެއީކީ. އެންމެ ނިކަމެތި މީހާ ވެސް ދައްކާ ވާހަކަ އަޅުގަނޑު އަޑުއަހާނެ، އެއަށް ޖަވާބުދާރީ ވާނެ. ވަރަށް މި މަދު ބައެއްގެ ކަންނޭނގެ ސިފަ ހުންނަނީ. އެ އަޅުގަނޑުގެ ރައްޓެހިން ވެސް ދިމާވޭ. ބައެއް ފަހަރު އަޅުގަނޑު ހިތަށް އަރާ މީނަ ހަމަ ވަރަށް އިގްނޯ ކޮށްލާފަ އެހެން ހަދާކަށް ނުވާނެ ނިކަމެއްޗެއް ވީމަ ވަކި. އަޅުގަނޑުގެ ވަކި މުއްސަންޖެއް، ނިކަމެއްޗެއް، ފަގީރެއް. ދެން އަޅުގަނޑު ވަރަށް ގާތްކޮށް އުޅޭނީ ކުޑަކުދިންނާ މުސްކުޅިންނާ. އެމީހުންނާ ވަރަށް މަޖާ ކޮށްލާނެ. ދެން އަޅުގަނޑު މަންމަ އެންމެ މުސްކުޅިވީ އިރުގަވެސް އަޅުގަނޑު ހަމަ ސަމާސާ ކުރުން އޮންނާނެ. ހަމަ ކުޑަކުއްޖަކާ ވާހަކަ ދައްކާލާ ގޮތަށް. ދެން އަޅުގަނޑު ބިލީވް ކުރަނީ އެގޮތަށް. އެއީ ވަކި އޭޖަކުން މައްޗަށް ދެން ދާން ފެށީމަ މި ފޯމް ވާނީ ކުޑަކުއްޖެއްގެ މެންޓާލިޓީއަށް ދާނެ އެމީހުން. އިނގޭތޯ؟ ދެން ވަރަށް މަޖާވާނެ އެމީހުންނަށް ވެސް. އެހެން ދެން އަޅުގަނޑު މިޒާޖު ދެމީހުންގެ ދޭތެރޭގަ އެހެން ދެން ބަރަ ނޯންނާނެ އަރާރުންވުމާ އެ ބައިތަކެއް. އެހެން ނޯންނާނެ. ދެން ހަމަ ކުރިއެކޭ އެއްގޮތަކަށް ދެން މިހާރު އަދި މުސްކުޅި ވީވަރަކަށް ބޮޑަށް ޓިކްޓޮކުންނާ އެއްޗިހި މި ފެންނަނީ ދެއްތޯ؟ އެހެން މީހުންނަށް ވާކަމެއް ނޫން. ދެން އެކަމް އަޅުގަނޑުގެ ރައްޓެހިން ވަރަށް އެ ކަމަށް އެޕްރިޝިއޭޓް ކުރޭ އިނގޭތޯ؟ ބައިވަރު މީހުން ހަމަ އިނގޭތޯ؟ ތިމަންނަގެ އަންހެނުން ވެސް ބުނޭ ތިމަންނަމެން ވެސް ލަވަޔަކަށް އެކްޓިން ކޮށްލަން ޖެހެންނުން ނޫނީ. މިހާރު އަސްލުގަ އަޅުގަނޑު ވެސް އެކްޓިން ކޮށްފަކާ ނޫން ހުންނަނީކީ ދެއްތޯ؟ އެކަ ދެން ކޮންމެ އަހަރަކުވެސް މި ޗުއްޓީގަ އަޅުގަނޑުމެންގެ ތިބޭނެ އެއްކަލަ އަނެއް 5، 6 ވަރަކަށް ރައްޓެހިން. ދެން ވަރަށް ގާތްކޮށް އުޅޭ. ދެން މި ރާވާލައިގެން ހަމަ މި އަނެއް ވަންސް އަ އިޔާގަ އަޅުގަނޑުމެން ދާން ރާއްޖޭން ބޭރުން ކޮންމެސް ތަނަކަށް ދެއްތޯ މިހެން. ދެން އެހެން ދާއިރުގަ އެހެންޏާ ވެއްޖިއްޔާމު ގޮސް ނެގެނީ މި ފޮޓޯ އެއްޗިހި ނެގެނީ ދެއްތޯ. ދެން ފަހުން މި އަނެއް ކަޝްމީރަށް ދިޔަ ދަތުރެއްގަ ދެން މާ ރީތިކަމުން އަޅުގަނޑު އެކަ މި ބޭނުންވި އަނެއް ވީޑިއޯ ނަގަން. ދެން ގޮތުން އަޅުގަނޑުމެން ނެގީ ބައިވަރު މި ވީޑިއޯތަކެއް އެހެން ދެމީހުން އެކަލަ ހިނގާލާފަ ދަމުންނާ އެހެން ގޮތަށް ނެގި. ނަގާފަ ދެން ފަހުން ހިތަށް އެރީ އޭރު، އަނެއް އޭރުގަ ރެކޯޑު ކޮށްފައި ލަވަޔަށް މި ވީޑިއޯ ކޮޅުތައް ލިއްޔާ ވަރަށް ރީތިވާނެ. އެހެން ހިތަށް އަރާފަ މި ވީޑިއޯތައް އެއަށް ލީ އަޅުގަނޑު. ލާފަ ދެން އޭތި އަޅުގަނޑު މި ޓިކްޓޮކަށް ލީ އަރުން ދެން ވަރަށް، ވަރަށް ވަރަށް މަގުބޫލު. ދެން ބަލާ ހިތްވަނީ. އާދެ، އަދިވެސް މުހިންމު ބައިތަކެއް ވަރަށް ބަސް ކުޑަވަގުތުކޮޅަކަށް ބައްދަލުކޮށްލާނަން. ކީރިތި ޤުރުއާންގެ ޢިލްމަކީ އަހަރުމެންގެ އެންމެންގެ ދިރިއުޅުމާ ގުޅިފައިވާ ޢިލްމެއް. ސޫރަތަކާ އާޔަތަކުން ލިބެނީ އަގުހުރި ފިލާވަޅުތަކެއް. ކީރިތި ޤުރުއާން ޙިފްޒުކުރުމަކީ ކުދިން ޝައުގުވެރިކަމާއެކު ކުރާ ވަރަށް ހިތްވަރުގަދަ މަސައްކަތެއް. މި މަސައްކަތްތަކުގެ ވާހަކަތަކާއެކު އިޝާން ތިޔަ ހުރިހާ ކުދިންނާ މި ރޯދަމަހުވެސް ބައްދަލުކޮށްލާނަން. ނިޔަނެތި. މެއިން ސްޕޮންސަރ، ކްލާސް. އާދެ، އަޅުގަނޑުމެންނާ އެކީގަ މިވަގުތު އިތުރު ބޭފުޅަކު ވެސް އިނީމާ އެކީ ހަމަ އަޅުގަނޑު ކުރިން ގެންދާނަން. މިވަގުތު މީ ނަޝީގެ ދަރިކަލުން ނަބީލް. ނަބީލް މަރުޙަބާ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ. ނަބީލް، އަޅުގަނޑުމެން މި ދައްކަނީ މި ޕްރޮގްރާމްގަ މި ޝޯގަ އަޅުގަނޑުމެން މި ދައްކަނީ މަންމަގެ މި މަސައްކަތުގެ ވާހަކަ، މަންމަގެ ހިތްވަރުގެ ވާހަކަ. މި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ވެސް ހަމަ ވަރަށް މަޝްހޫރު މި ބޭފުޅެއް، ވަރަށް ޚިދުމަތްތެރި ބޭފުޅެއް، މި ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެއް އިނގޭތޯ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ނަބީލް ކިހިނެއްބާއޭ މަންމަ ސިފަކުރާނީ؟ އަޅުގަނޑު ސިފަކުރެވޭނީ މެންޓޯ އެއްގޮތުގައޭ ދެން. އަޅުގަނޑު ވާހަކައަކީ ދުނިޔެއަށް އައިންސުރެން ވެސް މަންމަ އެ މަސައްކަތް ކުރާތަން ފެންނަނީ ދޯ. ދެން މި އިނދޭނެ އަޅުގަނޑު ވެސް ހަމަ ނިމިގެން މި ދަނީ ހަމަ އެ ދާއިރާއަށް ވަދެވިގެން މިހާރު. އަދި މަންމަ ވިދާޅުވި އިނގޭތޯ ނަބީލަކީ މި ވަރަށް މީރުކޮށް ކައްކާ، ވަރަށް މޮޅު ޝެފެއްކަމަށް. ދެން ކަލިނަރީ ދާއިރާއިން ކުރިއަށް ވަޑައިގަންނަވާ އަޅުގަނޑު ހިތަށް އަރަނީ މަންމަގެ މަސައްކަތުން ކުޑައިރުއްސުރެ އެ ފެނުނު މި ހިތްވަރާ އެ މަސައްކަތުގެ ސަބަބުން މި އިންސްޕަޔާވި ކަމެއްބާއޭ ކިހިނެއްބާއޭ މި ދާއިރާއިން ކުރިއަށް ދިއުމުގެ މި ވިސްނުމީ ކިހިނެއް އައި ޚިޔާލެއްބާއޭ؟ އޭތީގަ ވޭ ދެގޮތެއް. ބައްޕަ ވެސް އެއީ މި ކޮންމެސް ވަރަކަށް ކައްކާ ހިތްވާ މީހެއް، ދަތުރު ކުރަން އުޅުނު އިރު ފޮތްތަކާ އެއްޗެހި. ޕްލަސް ފިޒިކަލީ މަންމަ އެ މަސައްކަތް ކުރާތަން ފެނޭ. އެހެންވީމަ އެ ދެގޮތުން ވާހަކައަކީ ބައެއްފަހަރު ހަމަ ގިނަ ބައްޕަ ގެނެސް ހުރި ފޮތްތައް ވެސް ހަމަ ކިޔާގެން ހުންނާނެ ދަސް އެއްޗެއް. ދެން ވާނެ ގޮތަކީ އޭގަ އަބަދު އޭގެ ތެރޭގަ އުޅެ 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 ބުނެ އަތުގެ ހޭކެންޏާ ދަތުގެ ހޭކޭނެ ދެއްތޯ. ހަމަ އެގޮތުން އޭގެ ތެރެއިން ކޭކު ކެވިގެން ހިސާބަށް އައީ. ކޭކު އަޅާ ހިތެއް ނުވޭތޯ؟ ކޭކު އަޅާ ހިތެއް ނުވޭ. ކޭކު އަޅާ ހިތެއް ނުވޭ. ވާގޮތަކީ އަބަދު ފެންނަ އެއްޗެއް ނުހަނަ ދޯ ކާއެއްޗެއް. ގޭގަ ހަމަ ވަރަށް ބުރަކޮށް އުޅުއްވާ މި ކަން އަޅުމެންނަށް އިނގޭ، އިނގޭތޯ މުޅި މަންމަގެ ހަޔާތަށް ބަލާއިރުވެސް މި ހަމަ ފެށުނީއްސުރެ ވަރަށް، ވަރަށް ތުއްޕުޅުއިރުއްސުރެ ހަމަ މިއަދާ ހަމަޔަށްވެސް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. ކިހިނެއްތޯ މަންމަގެ މަސައްކަތާ ގޭތެރޭގަ ދިރިއުޅުމުގެ ތެރެއިން އެންމެ މިހާރުވެސް އެ ދުވަހެއް ނޫނީ، އެ ކަމެއްގެ ހަނދާންވާ ކަމެއް އެހެން އެބައޮތްތޯ ފާހަގަކޮށްލެވޭ ކަމެއް؟ މަސައްކަތު ތެރެއިން އެންމެ ކުރީގެ ވާހަކައަކީ ދަން ހަމަ ހަނދާނުގަ އެންމެ ދުރަށް ހަނދާންވާ ގޮތުގެ ތެރޭގަ 24 އަވަރސް ކައި ގޮތަކަށް މަސައްކަތު އުޅޭނެ ދޯ. ދެން އޭތީގަ އޭރުގަ ދެން އެހާ އިކުއިޕްމަންޓްތަކެއް ވެސް ނުހުރޭ. އަޅުގަނޑު ހަނދާން ހުރޭ މިހާކަށް އަރުވާ ކަރަންޓު އުނދުން އޭގެ މަތި ޖަހަން ފަހަރަކު ކޭކެއް، ފަހަރަކު ކޭކެއް އެއްގަޑި ދެގަޑިއިރު ވަންދެން ފިޔަން އެއަށް ބަލަހައްޓާން އިންނަ ތަނާ އެކަހަލަ އެއްޗެހި ހަނދާން ހުރޭ ދެން. ދެން މަންމަމެން ވާހަކައަކީ އޭރު ފުށްގަނޑު އެއްޗެހި ގިރާ ބޮޑެތި ބޮޑެތި ތަށީގެ ގިރާ ހަމަ ހޭންޑް ބްލެންޑަރ ގިރާ ދެން އަޅުގަނޑު ފޫހިވެގެން ގޭތެރޭ އެކަނި އުޅޭނެ. އެހެންވީމަ ގޮސް އެ މިހާކަށް އަރުވާ ތައްޓެއް ބަހައްޓައިގެން ދެން ހޭންޑް މިކްސަރު ހިފައިގެން 3-4 ކިލޯގެ އަނެއް ފުށާ ބަޓަރާ ހުރިހާ އެއްޗެހި އަޅައިގެން އެއްކަލަ އޭގެން ގިރާލަ ގިރާލަ މި ތިބެނީމަ ކިހާ ޓައިމެއް ނަގާނެ ދެއްތޯ. މިހާރު ކޮންމެ ދުވަހަކުވެސް އެއްކަލަ އަނެއް ވޯކް ނިންމާފަ މި ރޭގަނޑު ގަޑީގަ އަޅުގަނޑު މި ދަ ކޭކިން، މި ކޭކުގެ ބޭކިން ކުރިއަށް ގެންދަނީ. ދެން އަނެއް ބޭކްކޮށް ނިމޭއިރުގަ މި ހުންނަނީ ގާތްގަނޑަކަށް ދަންވަރު 2 ޖަހާލާފަ. އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މަންމަމެންގެ މި ހަޔާތަށް މަންމަ މި ދެން ދެބޭފުޅުންގެ ހަޔާތަށް ބަލާއިރު އަޅުގަނޑު މި ފާހަގަކުރެވުނީ ވަރަށް އެކަ މަޖާ އިނގޭތޯ، ވަރަށް އެކަ މި ލޯބިން އެކުގަ މިހެން އެކަ މި މާބޮޑު ނުތަނަވަސްކަމެއް ނެތި އެހެން މި ދިރިއުޅެން މަސައްކަތް ކޮށްފަ ހުރިކަން އިނގޭތޯ ފާހަގަކުރެވުނީ. ކީކޭތޯ ނަބީލް ފާހަގަކުރަނީ މި މަންމަގެ ދިރިއުޅުމުގެ ތެރެއިން މި އުފާވެރިކަމަށް؟ ދެން ކޮންމެ މީހެއްގެ ދިރިއުޅުމުގަސް ދިމާވާނެ މި ނުތަނަވަސްވާ ބައެއް ވަގުތަށް ކަންބޮޑުވާ ކަންކަން. މިކަހަލަ ކަންކަން މަންމަ މެނޭޖުކޮށްގެން މިހާ ދުވަސްވަންދެން މިކަމުގަ މިހެން ދެމިހުރުމުގެ ސިއްރަކީ ނަބީލް ގަބޫލުކުރާ ގޮތުގަ ކޮބާބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. މަންމައަކީ އަނެއް މާބޮޑަށް އެކަހަލަ ކަންތައް ޝެއާކުރާ މީހެއް ނޫން. އެހެންވީމަ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ ލައިފްގަވެސް މިސާލަކަށް ސްޓްރެސް ވޭ ނޫނީ އަނެކެއްޗެއް ކަމަށް ވެއްޖިއްޔާ ގިނައިން ބަދިގެ ވަދެ ކައްކަން ފައްޓަނީ ދޯ ސްޓްރެސް ފިލުވާލަން. އެގޮތަށް މަންމަ ވެސް މަސައްކަތްތެރިގެ އެއްކަމެއް އުޅުނީ އަނެއްކަމެއް ހަނދާން ނެތޭނެ. އެ ބިޒީ ލައިފް ވަންނަނީ އަޅުގަނޑުމެން. ކިހިނެއް ދެން މި މަންމަގެ މި މަސައްކަތާ މެދު ނަބީލް މި ފާހަގަކުރަން އެކައްޗެއް ފާހަގަކުރާ ކަމަށް ވާނަމަ ބުނެދާނެ ކީކޭ؟ މަންމަ އެ ހަދާ ބަޓަކޭކް ހާ މީރު ކޭކެއް ނުކަން އަދި. އަދި ވެސް އެތަ؟ ވަރަށް ގިނަ ތަންތަނުން ކެވިއްޖެ. އެވަރެއް ނުވޭ. ޝެފެއް އެހެން ބުނީމަ ދެން ވަރަށް ބޮޑު އެއްޗެއް ކަންނޭނގެ ބުނީ. ނަޝީ، މިހާރު ދެން އެކަ އަޅުގަނޑު ހަމަ ހިތަށް އުފެދޭ ސުވާލެއް އިނގޭތޯ ތިން ބޭފުޅުން އެއްކޮށް ތިއްބެވީމަ. ދެން މި މަސައްކަތަށް ބަލާއިރު އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގެ ވެސް ހަމަ ވިޔަފާރިތަކުން ފާހަގަކުރެވޭ ވަރަށް ބޮޑު ކަމެއް މި ވަރަށް މަޝްހޫރު ވިޔަފާރިއެއް އުފެދި. ދެން އެހެންނަމަވެސް ޒަމާނަށް މިއަންނަ ބަދަލުތަކާ އެކީގަ މި އެ ބައެއް ކަހަލަ މައްސަލަތައް ދިމާވޭ. އިނގޭތޯ މި ނަޝީ އެންމެ ކުރިން ރާއްޖޭގަ ހަމަ މިގޮތަށް މި ކޭކު އަޅަން ފެއްޓެވި އެއްބޭފުޅަކަށް ވެފަ މިހާ ހިސާބަށް އައިރުވެސް މި އެ ދެގޮތެއްނުވެ އެ ބްރޭންޑް ނަޝީ ކޭކްސް އެ ބްރޭންޑް މީހުންގެ މެދުގަ މަގުބޫލުވާނީ ހަމަ ގައިމުވެސް ސަބަބުތަކެއް ހުރީމަ. ދެންމެ އެއްކަލަ ބައިނަލްއަޤްވާމީ ބައެއް މި މަންސަތަކަށް ފޮނުވި މި ކޭކުތަކުގެ ފޮޓޯޔާ ޑިޒައިންތަކާ މިކަންކަމުން މި ވަރަށް ޒަމާނީ މި ކްރިއޭޓިވް ޑިޒައިންތަކުގެ ގޮތުގަ ދުނިޔެ ބަލާގެންފަ ވުމަކީ ވެސް އެއީ ވަރަށް އާދަޔާ ޚިލާފު ކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަން. ކިހިނެއްތޯ މި އަންނަ ބަދަލުތަކާ އެކީގަ އެ ކޮލިޓީއާ މީހުންނަށް މި ގަބޫލު ކުރެވޭ ގޮތަށް އެ މަސައްކަތް ދަމަހައްޓަން ކޮންކަހަލަ ކަންތައްތަކެއްބާ އެއީ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ގައިމުވެސް ކޮށްފަ ހުރީ؟ މިހާރު އަސްލުގަ އެންމެ ބޮޑަށް ބަލަން ޖެހޭ ތަންކޮޅަކީ އޭގެ ކޮލިޓީ މެއިންޓެން ކުރުން ދެއްތޯ. އަނެއް ގޮތަށް އަޅުގަނޑު ހަމަ ވަރަށް ބަލަން ހަމަ ކޭކުގެ އެކަލަ އަނެއް އެ ރަހަ ހަމަ ބަރާބަރަށް އަނެއް މި ހިފެހެއްޓޭތޯ ދެއްތޯ. އެއީ ދެން ހަމަ މި އަނެއް ވަރަށް އަޅުގަނޑު ހަމަ ބަލަހައްޓާ ކަމެއް އެއީ. މާލޭގަސް އަދި މި އަނެއް ހުޅުމާލޭ ސައިޑުގަ ވެސް. ދެން އަނެއް މިހާރު އަޅުގަނޑުމެން އަނެއް ކޭކް ފިހާރާގަ ހަދާ ޕޭސްޓްރީތައް ވެސް ހަމަ މި ދޭތެރެއަކުން އެ ކާފަ ރަހަ ބަލާފަ. ދެން ސަކަރާތް ކަމަށް ވަންޏާމު ޝެފުންނާ އަނެއްކާ މި ވާހަކަ ދައްކާފަ މި ނޫނިޔާމު ސީދާ އަޅުގަނޑު ހަމަ ބަދިގެއަށް ގޮސް އަނެއްކާ ހައްދުވާފަ އެއްޗިހި އަނެއް އެގޮތަށް ހަމަ ވަރަށް ބޮޑަށް ބެލެހެއްޓޭތީ އަސްލުގަ މެއިންޓެއިން ވެގެން ހަމަ އެ ސޭމް ޓޭސްޓުގެ ބެހެއްޓެނީ. ދެން ކޭކް، އަނެއް ކޭކުގެ ޑިޒައިންތަކަށް ބަލާ ކަމަށް ވަންޏާމު މިހާރު އެކަ ޒަމާން ބަދަލުވާ ވަރަކަށް މިއޮތީ މި ކޭކުގެ މުޅިން އެއްކަ އަނެއް މި ޓްރެންޑް ވެސް ޗޭންޖް ވެފަ މިހާރު. އަނެއް ކުރީގެ ގޮތަކަށް ނޫން. މުޅިން ތަފާތު އެހެން ސްޓައިލްތަކެއް މިހާރު. ހޭންޑް ޕެއިންޓިންނާ ދެން އެހެން ގޮސް ތަފާތު. އެހެންވީމަ އަޅުގަނޑު އެއްކަލަ ފަހުން މި ހަދާ މި ކޭކުތައް ވެސް ހަމަ އެކަ ޚިޔާލީ މި ޑިޒައިނަކަށް ހަމަ އަމިއްލަޔަށް އަނެއް މި ޓެކްނިކެއް އިންވެންޓް ކޮށްގެން އަޅުގަނޑު މި ކޭކުތައް މިހާރު މި ހަދަމުން މި ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑުގެ މި އަމިއްލަޔަށް މި ހެދި ޓެކްނިކު އަނެއް ބޭރު ދުނިޔެ ބަލާގަނެގެން އަސްލުގަ އޮތީ އަޅުގަނޑަށް އަނެއް މޮޑަން ކޭކް އާޓިސްޓް އިނޮވޭޓަ އޮފް ދަ އިޔާގެ ފައިނަލިސްޓަކަށް އަޅުގަނޑު ގޮސްފަ އޭނދީ. ނިންމާލުކުރާނަން ހަމަ އިތަނަ ނާސިރު، މި އަދި ނަބީލް ދެބޭފުޅުން މި ނަޝީއާ މެދު ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ވަރަށް ފުރިހަމަ ނަމޫނާއެއް ނަޝީދާ އެ ދައްކަނީ. ދެން ހަމަ އަދިވެސް ހަމަ ކުރިއަށް އޮތްތާގަވެސް ހަމަ އަޅުގަނޑު ބުނާނީ ހަމަ ކީޕް އިޓް އަޕް އޭ. ނަބީލް. އަޅުގަނޑު ބުނާނީ މިހާރު އަސްލުގަ މި މަންމަ އެ މަސައްކަތް ކުރާތީ ވަރަށް ޕްރައުޑްވޭ. އެކަމް އޭގެ ދަށުން ވާހަކައަކީ ރާއްޖޭގަވެސް މިހާރު ކޭކް ހަދާ މީހުން ވަރަށް ގިނަވެއްޖެ. ހަމަ ގިނަ މީހުން ހަމަ އެންމެން ވެސް ބަލާގަންނަނީ މަންމައަކީ އެ ބުނާ ވާހަކަ އެ ހުރިހާ އެއްޗެއްގެ އިނޮވޭޓަރ ގޮތުގަ ބަލާގެން ފެންނަނީ. ކޮންމެ މީހަކުވެސް ބަލާނީ ބެންޗްމާކެއް ދެއްތޯ؟ ބެންޗްމާކަށް ބަލާއިރު ބެންޗްމާކަކީ ނަޝީ ކޭކްސް އެއީ ބެންޗްމާކް. އެއާ އެއްވަރަށް މަސައްކަތް ކުރަތި ކޮންމެ. އަޅުގަނޑު ވަރަށް އުފާވޭ އެ މަންމައަކީ އަސްލު އެންމެން ބަލާގެން އިންނަ ބެންޗްމާކެއް ގޮތުގަ ބަލާތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިން ބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް ތި ދެއްވި ވަގުތު. ހަމަގައިމުވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ވަރަށް އިންސްޕަޔަރިން އިނގޭތޯ، ވަރަށް މި ޝައުގުވެރި މައުލޫމާތުކޮޅަކަށް ވެގެން ދާނެ. އަދި ނަޝީގެ މަސައްކަތަށް އަޅުގަނޑުވެސް އެދެނީ ހަމަ ކާމިޔާބު އިނގޭތޯ. ކުރިން އޮތްތަނުގަ ހަމަ މި އިތުރު ހަރުފަތްތަކަށް ދިއުން. އަދި ނަޝީ ބައިނަލްއަޤްވާމީ ގޮތުން ތިކުރައްވާ މަސައްކަތުގަ ހަމަގައިމުވެސް އެއީ ހަމައެކަނި ނަޝީއަށް ލިބޭ ރީތި ނަމަކާ ޝަރަފެއް ނޫން. އަޅުމެންގެ މުޅި ރާއްޖެ، އަޅުމެން އެންމެންނަށް ލިބޭ ރީތި ނަމަކާ ޝަރަފެއް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ހަމަ ފުރިހަމަ ކާމިޔާބު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ އަދި އަޅުގަނޑުމެންނަށް ދައުވަތު ދެއްވީތީ. އެވެރިންގެ މި ހަފްތާގެ ޝޯ ބެއްލެވުމަށްޓަކައި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަންނަ ހަފްތާގެ ޝޯއަށް އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން ވަކިވެލާނަން. ބާއްޖަވެރި ރައްކާތެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ޕީއެސްއެމްގެ